อ้อมกอดออนไลน์ ได้ฟังแล้วไป 1 มื้อทะยานขึ้นสู่ 30,000 วิว FC แฟนคลับพากันเข้าไปคอมเมนต์รัวๆ เพลงใหม่น้องธิดาลาว สบายดี FC ทุกๆ ท่าน มาพบมาพ้อกันค่อนข้างว่าช้าแหน่จักหน่อยหนึ่ง มื้อเช้านี้ปล่อยคลิปหนึ่งแล้วก็แล่นไปเวียก ไปเฮ็ดการเฮ็ดงาน ไปฮับงานทางนอกทางนาเนาะ ไปเอาเงินเอาคำเข้าเฮือนเข้าซานสากร งานแรกของปีได้ฮับทรัพย์ก้อนน้อยๆ ก้อนหนึ่ง พอได้ข้าวเป๋าหนึ่งประมาณ 5-6 แสนกีบ ท่านผู้ชม FC แฟนคลับ กลับคืนมานี่แทนที่จะมาฮีบกินข้าวกินน้ำแล้วกลับไปเฮ็ดเวียกต่อได้บ่ แล่นมาเฮ็ดคลิปเฮ็ดข่าว เกี่ยวกับเพลงใหม่ล่าสุดของน้องธิดาลาวสากร ซึ่งปล่อยออกมาเป็นเวลา 1 มื้อ เจบ่าวลาวก็ยังบ่ทันได้เฮ็ดคลิปเฮ็ดข่าวเนาะ เจบ่าวลาวก็ฟังสองสามรอบแล้วล่ะ ซึ่งเป็นเพลงที่มันกลั่นกรองออกมาจากหัวใจของพ่อคนหนึ่งนี่แหละท่านผู้ชม จากที่ล้มลุกคลุกคลาน จากที่ล้มลุกคลุกคลาน เส้นทางตัน บ่ฮู้ว่าจะไปทางใด บ่ฮู้ว่าจะเฮ็ดอิหยังเนาะ ก็ยังดีที่มีอ้อมกอดออนไลน์เนาะ มีอ้อมกอดออนไลน์ เฮ็ดให้เพิ่นได้มีกำลังใจฮึดสู้อีกครั้งหนึ่ง อยู่ในวงการหมอลำหรือว่าวงการเพลงนั่นเอง นั่นก็คือพ่อภู ศรีวิไล ถ้าบ่มีลูกสาวธิดาลาวเข้ามาในชีวิต ชีวิตของเพิ่นก็คงจะดำเนินไปในทางที่แบบเดิมๆ นั่นล่ะ ข้อยก็คงจะบ่ฮู้จักพ่อภู ศรีวิไล ข้อยก็บ่ฮู้จักแม่เพิ่ง ยายลุน ตาหวังด้วยซ้ำไป แต่ข้อยเคยได้ยินเพลงเพลงนี้ ยอมรับว่าข้อยบ่ฮู้จักพ่อภู เพลงที่แต่งให้กับเรื่องราวชีวิตฮักของหนุ่มไทยสาวลาว ก็คือน้องปิ่นกับนิพนธ์ คำตากล้า ข้อยหาก็มาฮู้ว่า โอ้ ละแม่นพ่อภู ศรีวิไลนี่เด้ เป็นเจ้าของเพลง เป็นผู้ฮ้องเพลงเพลงนี้ ปัจจุบันนี้ยอดวิวก็ 6 ล้านกว่าแล้วแม่นบ่ ละแม่นภู ศรีวิไล แม่นพ่อภูนี้ ตอนนั้นคือข้อยติดตามเนาะ ข้อยมักแฮงตอนข้อยยังบ่ทันเฮ็ดคลิปเฮ็ดข่าวนะ ข้อยมักเบิ่งทุกฝีก้าวของนิพนธ์ คำตากล้า เดินทางเข้ามาหาพ่อตาพ่อเฒ่าทางฝั่งลาว ชีวิตฮักของเขา บ่มีเงินน่ะนะ ค่าดงค่าดองหยังเนาะ ฮักด้วยจิตด้วยใจ พ่อเฒ่าแม่เฒ่ายังขายงัวขายควาย ส่งเงินกลับบ้านซ้ำเนาะ ตอนสมัยนั้น นี่คือความฮักเนาะ ถ้าคนเฮามันจะฮักกันแท้ บ่จำเป็นต้องเอาเงินเอาคำมาแลก พ่อแม่เขาก็ให้ คันกรณีว่าเจ้าฮักลูกสาวเขาแท้นะ มันจึงก่อให้เกิดเพลงเพลงนั้นขึ้นมา ข้อยก็ได้ฟังสองสามรอบ แต่ข้อยบ่ฮู้ว่าคนฮ้องเพลงนั้นเป็นพ่อภู ศรีวิไล จนกระทั่งมามีน้องธิดาลาว ข้อยจึงไปค้นหาประวัติเรื่องเก่าเรื่องหลัง โอ้ แล้วแม่นพ่อภู ศรีวิไล หลายหลายบทเพลง สมัยตอนข้อยยังเป็นบ่าวน้อย ข้อยก็ได้ฟังอยู่ได้หลายบทเพลง ท่านผู้ชมเนาะ แล้วมาเว้าเรื่องเพลงเพลงนี้ ปล่อยมาแล้วเป็นเวลา 1 มื้อ ยอดวิวก็ยังไหลไปติ๊กๆ บางคนก็อาจจะเอาไปเปรียบเทียบกับศิลปินคนอื่น ของเขา 1 มื้อทะลุเป็น 4-5 แสน ทะลุจน 1 ล้าน ภาษาอีหยังของธิดาลาวซื่อๆ 1 มื้อยังบ่ฮอด 30,000 เทื่อ ว่าซั่นเด้ หลายคนก็อาจจะเว้าแนวนั้น แต่เขาก็บ่ได้เว้าผิด เขาก็เว้าถูกอยู่ดอก แต่ว่าเฮาก็ต้องเข้าใจว่า ฐาน FC แฟนคลับเฮาส่ำนี้ เฮาโด่ง เฮาดัง เฮามีชื่อเสียงเพียงส่ำนี้ เฮามีความภาคภูมิใจแล้วละท่านผู้ชม อย่างน้อยๆ นะ น้องก็มีเพลงเป็นของตนเอง อันนี้คือจุดสำคัญ อันนี้เป็นเพียงแต่ขั้นเริ่มต้นชีวิต อยู่ในแวดวงการเพลง วงการหมอลำของน้องธิดาลาว อันยอดวิวทะลุล้านเอาไว้อนาคตอีก 2-3 ปีค่อยว่ากันเนาะ หลายคนได้ฟังเพลงนี้ก็บอกว่าน้ำตาไหล รู้สึกซาบซึ้งใจ มีบางท่อนน่ะกินใจเอาแท้เอาว่า ว่าซั่นเด้ คนโด่งคนดังหลายคนเข้ามาคอมเมนต์ให้กำลังอกกำลังใจ ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจบ่าวลาวจะไปขออ่านความรู้สึกของแฟนๆ ว่าเขาเจ้ามีความคิดแนวใดเนาะ คอมเมนต์นี่บอกว่า ม่วนแฮงอีหล่าธิดา เฮงๆ ปังๆ เด้อลูก อันนี้พี่น้องชาวลาวเด้อเนี่ย แม่นบ่ น่าจะเป็นพี่น้องชาวลาว แม่บ่มีหยังที่จะช่วยบ้านศรีวิไล มีแต่มาเบิ่งคลิป กดไลค์ คอมเมนต์ ให้กำลังใจเด้อลูก คนนี้บอกว่า คนอีหยังมาเสียงดีแท้ลูก อีหล่าเกิดมาเพื่อสิ่งนี้โดยแท้ พาพ่อผู้รวยๆ เด้อลูก ถ่ายทอดออกมาได้สุดยอดมาก เนี่ย คอมเมนต์นี้บอกว่า ขอให้เฮงๆ ดังๆ ปังๆ นะครับ ว่าซั่นเด้ ซึ้งมาก เราจะเดินไปด้วยกัน ไม่ทิ้งกัน ครอบครัวศรีวิไล โอ้โห คอมเมนต์นี้ดี คอมเมนต์นี้ดีเนาะ น้ำปลายปากกาของอาจารย์ภู ศรีวิไล สุดยอดครับ และน้องธิดาลาว ฮ้องออกมาเพราะมากครับ ว่าซั่น คอมเมนต์ตั้งเป็น 500 คอมเมนต์ โอ้โห ใครรัก ใครเมตตาน้องธิดาลาว รักบ้านศรีวิไล ขอเสียงหน่อยเด้อครับ ว่าซั่น โอ้ย มีคนเข้ามาคอมเมนต์อีก 12 คอมเมนต์ว่า เสียงดีมาก น้องธิดาลาวดาวรุ่งมาแรง น้องถ่ายทอดได้ดีมาก ว่าซั่นเด้ สุดยอด เสียงของเด็ก 11 ขวบ หลานธิดาลาว เป็นเด็กที่มีเสียงวิเศษมาก ว่าซั่นเด้ สำหรับเด็กเพียงแค่ 11 ปี ร้องเพลงก็เพราะ และรำก็เก่ง และเพราะด้วย ไม่เคยเห็นเด็ก 11 ปีที่ผ่านมา ที่มีเสียงเพราะแบบนี้เลย โอ้โห ท่านผู้ชม FC แฟนคลับ เอา สำหรับคำคิดเห็นก็น่าจะเอามาฝากเอามาต้อนกันเพียง 10 กว่าคำคิดเห็น มันมีถึง 500 เนาะ เบิ่งแล้วก็ประมาณ 90 เปอร์เซ็นต์ บ่แม่น 90 เปอร์เซ็นต์ 99 เปอร์เซ็นต์ เว้าไปในทางเดียวกันเนาะ เสียงม่วน เสียงเพราะ บ่เคยเห็นเด็กน้อยอายุ 11 ปี มีน้ำเสียงที่เพราะและสดใสขนาดนี้เนาะ มีคนชมมันก็มีคนซัง ท่านผู้ชม ส่วนสำหรับเฮาเป็น FC แฟนคลับ เฮาก็ว่าเสียงน้องเพราะ เสียงน้องม่วน แต่มันก็อาจจะมีอีกกลุ่มหนึ่งแหละเนาะ เดี๋ยวๆ เขาก็มา เขาก็สิ โอ้ เสียงส่ำนี้ ก็ว่าม่วนว่าคัก อวยกันเกินหน้าเกินตาเนาะ แต่ก็บ่ต้องไปว่าเขาดอก ถือว่าเป็นสีสันของวงการหมอลำก็ว่าได้ คันบ่มีซุมนั้น มันก็บ่มีกระแส มันก็บ่มีดราม่า ดราม่ามันก็กลายเป็นกระแส เฮ็ดให้น้องมีชื่อเสียงขึ้นตื่มได้ ท่านผู้ชม FC แฟนคลับเนาะ สำหรับคลิปนี้เจบ่าวลาวก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ผู้ใดฟังแล้วให้คอมเมนต์มารัวๆ ไผบ่ทันได้ฟังก็ไปฟัง ไปกดไลค์กดแชร์ให้พ่อภูกับน้องธิดาลาวแน่ โดยเฉพาะพี่น้องทางฝั่งลาว 7 ล้านคน ถ้าเห็นคลิปนี้กดไลค์กดแชร์ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี